ఫన్నీ మూమెంట్స్. నెంబర్ 1లో ఉన్న ఫన్నీ మూమెంట్ని అస్సలు మిస్ అవ్వకండి. నెంబర్ 4, ఒకసారి రోహిత్ శర్మని చూడండి. నెంబర్ 3, ఎంఐకి ఎస్ఆర్ఎస్ జరిగిన ఒక మ్యాచ్లో డేవిడ్ వార్నర్ బౌలింగ్ వేసిన పోలార్డ్ని ఫ్లెక్ చేస్తూ ఇలా ఫ్లయింగ్ కిస్ ఇస్తాడు. అప్పుడు పోలార్డ్ రియాక్షన్ చూడండి. నెంబర్ 2, 2015లో ఐపీఎల్లో ఆర్సీబీకి ఎంఐకి జరిగిన ఒక మ్యాచ్లో పోలార్డ్ అదే పనిగా బ్యాటింగ్ చేసిన క్రిస్ గేల్ని స్లెడ్జింగ్ చేస్తూ ఉంటాడు. అప్పుడు ఎంపైర్ పోలార్డ్ని నువ్వు కొద్దిగా సైలెంట్గా ఉండు అంటాడు. A few moments later. నెంబర్ 1, ఆర్సీబీ ప్లేయర్స్ పూమా యాడ్ షూట్లో ఇలా ఫన్ క్రియేట్ చేస్తారు. ముందున్న వాళ్ళు యాక్షన్ చేస్తే అతని పార్ట్నర్ సౌండ్ చేయాలి. అయితే ఇప్పుడు విరాట్ కోహ్లీ ఫిలిప్ సాల్ట్ వరకు ఆగండి.